మధ్యాహ్న సమయంలో దేవుని యొక్క మాటలు మనం విందాం. పరిశుద్ధ గ్రంథంలో నుంచి దేవుని యొక్క మాటలు మనం విందాం. పరిశుద్ధ గ్రంథంలో కీర్తన గ్రంథం 99వ కీర్తన 5వ వచనం చదువుతున్నాం. 99వ కీర్తన 5వ వచనం చదువుతున్నాం. పరిశుద్ధ గ్రంథంలో నుంచి 99వ కీర్తన 5వ వచనం. మన దేవుడైన యెహోవాను ఘనపరచుడి, ఆయన పాదపీఠం ఎదుట సాగిలపడుడి, ఆయన పరిశుద్ధుడు. దేవుడి వాక్యం మన కొరకు దీవించును గాక. మరొకసారి చదువుకున్నాం. మన దేవుడైన యెహోవాను ఘనపరచుడి, ఆయన పాదపీఠం ఎదుట సాగిలపడుడి, ఆయన పరిశుద్ధుడు. ఈ ఉదయకాలంలో దేవుడి చక్కని మాట ద్వారా మనతో మాట్లాడుతున్నాడు. మన దేవుడైన యెహోవాను ఘనపరచుడి. మన దేవుడు ఆయన, మన ప్రభువు, మన దేవుడు. ఆయన మనం ఏం చేయాలని చెప్తున్నాడు దేవుడు అంటే, మనము యెహోవాను ఘనపరచాలంట. ఘనపరచడం అంటే స్తుతించడం. ఘనపరచడం అంటే స్తుతించడం. దేవుణ్ణి మనము స్తుతించవలసిన వారమే అన్నామంట. ఇంకా దేవుణ్ణి మనం మరి ఘనపరచవలసిన వారమే ఉన్నాం. ఎందుకు దేవుణ్ణి స్తుతించాలి? ఎందుకు దేవుణ్ణి ఘనపరచాలి? ఆయన పాదపీఠం ఎదుట సాగిలపడాలంట. అంటే మోకరించి ఆయన్ని ఆరాధించాలంట. ఇక్కడ చక్కని మాట ద్వారా దేవుడు చెప్తున్నాడు మనతో. ఆయన పరిశుద్ధుడు. చూసాడా? ఆయన ఎలాంటి దేవుడు? పరిశుద్ధుడైన దేవుడు. పరిశుద్ధుడైన దేవుణ్ణి మనము ఏం చేయాలని భక్తుడు చెప్తున్నాడు? ఆయన ఘనపరచాలంట. తర్వాత ఆయన పాదపీఠం ఎదుట సాగిలపడాలంట. అంటే మోకరించి ఆయన్ని ఆరాధించాలన్నమాట. ఎందుకు ఆయన ఆరాధించాలి? ఎందుకు ఆయన్ని స్తుతించాలి అంటే, ఆయన మన ప్రభువు, ఆయన మన దేవుడు, ఈ సర్వప్రపంచానికి రాజుగారైన. మరి ఇక్కడ మనం గమనించినట్లయితే సామాన్యంగా మనుషులు ఎప్పుడు దేవుణ్ణి స్తుతిస్తారు, ఎప్పుడు దేవుని కనపరుస్తారు? తన జీవితంలో ఉన్నత కార్యాలు జరిగినప్పుడు, వారు అనుకున్నది సాధించినప్పుడు, అనుకున్నది చేసినప్పుడు దేవుణ్ణి స్తుతిస్తూ ఉంటారు, దేవుని ఆరాధిస్తూ ఉంటారు, దేవుని ఘనపరుస్తూ ఉంటారు. కానీ దేవుణ్ణి సమయమందు అసమయమందు కూడా మనం ఏం చేయాలి? స్తుతించే వారంగా ఉండాలి. స్తుతి ఏం చేస్తుందంటే మన యొక్క త్రోవల్ని సరళం చేస్తుందంట. మన క్లిష్ట పరిస్థితుల్ని, ప్రతికూల పరిస్థితుల్ని అనుకూల పరిస్థితులుగా మారుస్తుంది అన్నమాట. స్తుతిలో అంత గొప్ప శక్తి ఉంది. కాబట్టి మనం ఏం చేయాలంటే దేవుని ఘనపరచవలసిన వారంగా ఉన్నాం, దేవుణ్ణి స్తుతించవలసిన వ్యక్తులంగా ఉన్నాం. ఇక్కడ మనం గమనిస్తే ఒకసారి మనం చూద్దాం. ఒకసారి రోమపత్రికలో చూద్దాం. రోమపత్రికలో ఒకసారి చూద్దాం. రోమపత్రిక 11వ అధ్యాయం. రోమపత్రిక 11వ అధ్యాయం మనం గమనించినట్లయితే, అధ్యాయం 33 నుంచి చూద్దాం 36 వరకు. ఆహా, దేవుని బుద్ధి జ్ఞానముల బాహుళ్యము ఎంతో గంభీరము. ఆయన బుద్ధి జ్ఞానముల బాహుళ్యం అంట, అది ఎంతో గంభీరమైందంట. దాన్ని కొలవగలిగిన వారు ఎవరు లేరు. ఆయన జ్ఞానాన్ని కానీ ఇంకా మనం గమనిస్తే, ఆయన తీర్పులు శోధింపనెంతో ఆవశ్యకములు, ఆయన మార్గములు ఎంతో అగమ్యములు. చూసారా? దేవుని బుద్ధి జ్ఞానములు, ఆ యొక్క బాహుళ్యాన్ని, దేవుని యొక్క సంపదని, లేకపోతే దేవుని యొక్క బుద్ధిని, దేవుని యొక్క తెలివి తర్వాత దేవుని యొక్క వివేచన్ని మనము కొలవగలిగిన వారం కాదు. మనం లెక్క పెట్టలేనంత విస్తారమైన బుద్ధి జ్ఞానములు దేవుని దగ్గర ఉన్నాయి. ఆయన సంపదని మనము ఈ లోకంలో
కొలవలేం. ఆయన గొప్ప దేవుడు, ఆయన శక్తిమంతుడు, ఆయన సర్వాధికారి, ఆయన సర్వంతర్యామి. మనం పుట్టకముందు దేవుడు స్తుతించడానికి యోగ్యుడు, ఇప్పటి కాలంలో దేవుడు స్తుతించడానికి యోగ్యుడు, మన తదుపరి కూడా ఇంకా జరగబోయే కాలంలో కూడా ఆయన స్తుతినదగిన దేవుడు అనమాట. ఆయన స్తుతికి పాత్రుడైన. ఇక్కడ దేవుడు చక్కని మాటలు చెప్తున్నాడు. ఆహా, దేవుని బుద్ధి జ్ఞానుల బాహుల్యం ఎంతో గంభీరమైనవి, దాన్ని మనం కొలవలేము. యేసుప్రభు యొక్క సంపదని కానీ, జ్ఞానాన్ని కానీ, తెలివిని కానీ, వివేచనని కానీ, ఆలోచనని కానీ మనం ఏది కొలవలేమంట. ఇంకా మనం గమనిస్తే ఆయన తీర్పులు శోధింపనంత ఆవశ్యకములు. దేవుని యొక్క తీర్పులు అంటే ఆలోచనలు, మనం వాటిని శోధించలేము, మన ఆలోచనకు అందవవి. ఇంకా మనం గమనిస్తే ఆయన మార్గములు ఎంతో అగమ్యములు. మన మార్గం వేరు, దేవుని యొక్క మార్గం వేరు. మనలో ఉండేవన్నీ చిన్న చిన్న ఆలోచనలు. ఈరోజు ఆలోచనలతో మనం ఆలోచిస్తూ ఉంటాం, ఈరోజు మన జీవితంతో మనల్ని కంపేర్ చేసుకుంటూ ఉంటాం, వాటితో మనల్ని పోల్చుకుంటూ ఉంటాం. ఇంకా నా జీవితం ఇంతేలే అనుకుంటాం మనం. కానీ దేవుని యొక్క మార్గములంట అగమ్యములంట. ఇంకా మనం గమనించినట్లయితే ప్రభువు మనసును ఎరిగినవాడు ఎవడు? ప్రశ్న గుర్తేశాడు మనకే. భక్తుడు ఇక్కడ రాస్తున్నాడు, దేవుని మనసును ఎరిగినవాడు ఎవడు అంటున్నాడు. చూసారా, దేవుని మనసు మనకు తెలుసా? ఆయన మనసు ఏంటో కూడా మనకు తెలియదు. మన ఆలోచనలతో, మన తలంపులతో ఆయన్ని మనం ఊహిస్తూ ఉంటాం, కానీ ఆయన యొక్క మనసు మనకి ఎంత మాత్రం కూడా తెలియదు. ఆయనకు ఆలోచన చెప్పిన వాడు ఎవడు? యేసయ్యా ఇది కాదు నాయన, ఇలా చెయ్యి అని ఆలోచన చెప్పగలిగిన వారు ఎవరైనా ఉన్నారా? నువ్వు చేసింది ఇది తప్పు, ఇది కరెక్టు అని సరిచేయగలిగిన వారు ఎవరైనా ఉన్నారా? ఈ లోకంలో ఇంతకు ముందు లేరు, ఇప్పుడు లేరు, ఎప్పుడు రారు. ఇక్కడ మనం గమనించినట్లయితే ముందుగా ఆయనకిచ్చి ప్రతిఫలం పొందగలిగిన వాడు ఎవడు? నేను దేవునికి ఇంత కానుకిచ్చా, అందుకే నాకు దేవుడు ఎట్లాంటి గొప్ప కార్యం చేశాడని చెప్పుకుంటూ ఉంటాం. మనం ముందుగానే దేవునికి నేను అంత ఇచ్చాను, ఎంత ఇచ్చాను, కాబట్టే నాకు ఈ మేలు జరిగింది అంటానికి కూడా వీలు లేదు. ఎందుకంటే ముందుగా ఆయనకిచ్చి ఆయన దగ్గర ప్రతిఫలం పొందగలిగిన వారు ఎవరు? మనుషులైతే అమ్మా నువ్వు నాకు ఎంత సాయం చేసావు కాబట్టి ఇదిగో తీసుకో అని కృతజ్ఞతగా వారు ఏదో ఒకటి మనకు పెడతారు. అదే మరి దేవునికి మనం ఇచ్చి, దేవా నేను నీకు ఇంత దశంభాగం ఇచ్చాను ఆయన, అందుకే నువ్వు నాకు ఈ కార్యం చేసావయ్యా, నీకు వందనాలయ్యా అనగలవా? మనం ఇచ్చే ఆ దశంభాగం కూడా ఎవరిచ్చిన డబ్బులు అవి? దేవుడిచ్చినయే దేవుడికి ఇస్తున్నాం. మనం ఇంకెక్కువైంది ఏమన్నా ఇస్తున్నామా? మనం పుడతా ఏమైనా తెచ్చామా? మనం దేవునికి ఏమైనా ఇవ్వగలమా? ఇవ్వలేము. సమస్తం ఆయన ఇచ్చినయే. మరి ఇంకా అందుకే ప్రశ్న గుర్తేశాడు, ముందుగా నువ్వు ఆయనకి ఇచ్చి ప్రతిఫలం నువ్వు పొందగలవా అని అడుగుతున్నాడు భక్తుడు. ఇంకా ఆయన మూలమునను 36 వచ్చును, ఆయన మూలమునను, ఆయన ద్వారాను, ఆయన నిమిత్తమును సమస్తమును కలిగి ఉన్నవి. ఈ లోకంలో ఉన్న ప్రతిదీ కూడా ఎవరి ద్వారా కలిగింది? సమస్తము దేవుడి ద్వారానే. మనం కూడా దేవుని ద్వారానే ఈ లోకంలోకి వచ్చాం అన్నమాట. ఆయన మూలములను, ఆయన ద్వారాను, ఆయన నిమిత్తము. ఎవరి నిమిత్తం? ప్రభువైన యేసుక్రీస్తు నిమిత్తము ఈ యొక్క సర్వ సృష్టిని చేశాడంట దేవుడు, తండ్రి అయిన దేవుడు. యుగ యుగముల వరకు ఆయనకు మహిమ కలుగును గాక. చూసారా, ఆయనకి ఎప్పటికీ మహిమ అంటే స్తుతి. ఏదో ఒక పావు గంట 10 నిమిషాలు మనం స్తుతులు చెప్తూ ఉంటాం దేవునికి. దేవా నాకు ఆ కార్యం చేసేవయ్యా, ఈ కార్యం చేసేవయ్యా, నువ్వు ఈ కార్యం చేయ్యా, ఆ కార్యం చేయ్యా అని మన స్తుతులు చెప్తూ ఉంటాం. మనం చెప్పే స్తుతులు కొంచెంసేపే, కానీ ఆయన ఎప్పటి వరకు స్తుతులను తగిన దేవుడు? యుగ యుగాలు అంట, తరతరాలు, యుగ యుగాలు. ఆ సంవత్సరాలకి
లెక్కలేదు. చూసారా, ఆయన యుగ యుగాలు స్తుతించదగిన దేవుడు. అందుకే భక్తుడు చెప్తున్నాడు ఆమేన్ అంటున్నాడు. ఇంకా మనం గమనించినట్లయితే మనం మరి నిర్గమాకాండంలో కొంతమంది దేవుని స్తుతించిన వారు ఉన్నారు. మరి ఎందుకు స్తుతించారు ఒకసారి చూద్దాం. మనం నిర్గమాకాండం 15వ అధ్యాయంలోకి వెళ్ళినట్లయితే గమనించినట్లయితే నిర్గమాకాండం 15వ అధ్యాయం చూసినట్లయితే మనం గమనించినట్లయితే ఇక్కడ మరి ఒక సంఘటన జరిగింది. ఏంటి ఆ సంఘటన అంటే, ఇశ్రాయేలీలు మరి ఐగుప్తు దేశంలో నుంచి విడిపించబడి, ఐగుప్తు చెర నుంచి విడిపించబడి వారు కనాను దేశంలోకి వెళ్ళటానికి ముందుగా వారికి అడ్డొచ్చింది ఏంటంటే ఎర్ర సముద్రం. మరి ఎర్ర సముద్రం నిండుగా ఉంది. ఎర్ర సముద్రాన్ని దాటి అవతలకు వెళ్ళాలంటే అది ఎంతో కష్టసాధ్యంగా ఉంది. మరి వీరు ఇశ్రాయేలీ ప్రజలు ఏమనుకుంటున్నారంటే, ఇంకా మన అంతం ఇక్కడే, మనం ఇక్కడే చనిపోబోతున్నాం, మనకి ఇంకా ముందుకు లేదు, మన జీవితం లేదు అనుకుంటున్నారు వాళ్ళు. మనం ఇక్కడితోనే అంతమైపోతున్నాం అని వాళ్ళు గాబరా చెందుతున్నారు. వెనక ఫరో సైన్యం తరుముకుంటూ వస్తుంది, ముందేమో ఎర్ర సముద్రం ఉంది. వారి పరిస్థితి అగమ్య గోచరంగా ఉంది. ఏమి తెలియని స్థితిలో, దిక్కుతోచని స్థితిలో, దారి తెలియని స్థితిలో వారు నిరాశతో దేవుని తట్టు చూస్తున్నారు. ఆ సమయంలో దేవుడు ఒక అద్భుత కార్యం చేశాడు. దేవుడు ఎర్ర సముద్రాన్ని దేవుడు పాయలుగా చేయడం జరిగింది. అక్కడ వారు 6 నెలలను సురక్షితంగా అవతలకు చేరడం జరిగింది. ఆ తదుపరి శత్రువుల్ని దేవుడు ఆ యొక్క ఎర్ర సముద్రంలో ముంచివేయడం జరిగింది. ఎప్పుడైతే మీరు ఆ అవతలి ఒడ్డుకి సురక్షితంగా చేరారో అప్పుడు దేవుణ్ణి స్తుతించడం ప్రారంభించారు. మనం కూడా అంతే. మనం కూడా ఏం చేస్తామంటే, కష్ట సమయంలో, దిక్కుతోచని స్థితిలో, దారి తెలియని స్థితిలో, అగమ్య గోచరం కాని పరిస్థితుల్లో మనం కూడా దేవుని సన్నిధిలో మొరపెడుతూ ఉంటాం, విజ్ఞాపన చేస్తూ ఉంటాం, యాచిస్తూ ఉంటాం, దేవుని ప్రతిమాలుతూ ఉంటాం. తర్వాత దేవుని యొక్క గొప్ప కార్యం జరిగిన తర్వాత, చేసిన తర్వాత దేవుని మనం ఏం చేస్తామంటే దేవుని మనసారా స్తుతిస్తాం. ఇక్కడ ఇశ్రాయేలు ప్రజలు కూడా కష్ట సమయంలో దేవుని వైపు చూచినప్పుడు దేవుడు చేసిన కార్యం, అద్భుత కార్యం చూసి అక్కడ మోషే యొక్క అక్క మిరియాము ఏం చేస్తుందంటే దేవుని స్తుతిస్తూ ఉందన్నమాట. ఈ నిర్గమాకాండం 15వ అధ్యాయంలో మనం గమనించినట్లయితే ఆమె దేవుని గురించిన ఒక కీర్తన, దేవుని స్తుతిస్తూ ఒక కీర్తన రాసినాము. అదే కీర్తన నిర్గమాకాండం 15వ అధ్యాయంలో ఉందన్నమాట. ఇక్కడ మనం గమనించినట్లయితే 15వ అధ్యాయం 8వ వచనం చూద్దాం. తరిమెదను, కలుసుకొని ఎదను, దోపుడు సొమ్ము పంచుకొని ఎదను, వాటి వల్ల నా ఆశ తీర్చుకొని ఎదను, నా కత్తి దూసెదను, నా చెయ్యి వారిని నాశనము చేయనని శత్రువు అనుకోనేను. వారి ముందు శత్రువు ఎలా ఉన్నాడు? వాళ్ళని తరిమి పట్టుకోవడానికి సిద్ధంగా ఉన్నాడు. ఇంకా వీరిని మరలా వారి యొక్క దేశానికి తీసుకెళ్ళి మరలా అతను యథాప్రకారంగా బానిసలుగా వాడుకొని మరలా వారిని మరి కష్టపెట్టాలని చాలా తాపత్రయం చెందిన వ్యక్తిగా ఉన్నాడు. ఎవరు? ఫరో. అదే ఇక్కడ రాశారు. తరిమెదను, కలుసుకొని ఎదను, దోపుడు సొమ్ము పంచుకొని ఎదను, వాటి వల్ల నా ఆశ తీర్చుకొని ఎదను, నా కత్తి దూసేదను, మరి నా చెయ్యి వారిని నాశనం చేయను అని శత్రువు అనుకుంటున్నాడు. ఇంకా నేను వారిని నాశనం చేయాలి అని అనుకుంటున్న సమయంలో దేవుని యొక్క గొప్ప కార్యం వారు చూశారనమాట. ఇక్కడ మనం గమనించినట్లయితే, నీవు నీ గాలిని విసరజేసేదివి, సముద్రం వారిని కప్పెను, వారు మహా అగాధమైన నీళ్లలో శేషము వలె మునిగిరి. వాళ్ళు ఎలాగా మునిగిపోయారంట? శేషంలాగా మునిగిపోయారంట. దేవుడు ముంచేసాడు వాళ్ళని. ఇది ఎవరు పాడుతున్నారు? దేవుడు చేసిన కార్యాన్ని
మోషే అక్క మిరియాము ఇశ్రాయేల్ అందరితో కలిసి ఆమె పాడుతుందన్నమాట. మనము కూడా ఏం చేయాలంటే దేవుడు మన జీవితంలో చేసిన కార్యాలని మనము కూడా ఒక పాట రూపంలో రాసి దేవుణ్ణి స్తుతించడం మనం కూడా నేర్చుకోవాలి. ఇక్కడ ఏం చేస్తుంది, అక్కడ జరిగిన సంగతి అంతా రాస్తూ పాట రూపంలో దేవుని ఏం చేస్తున్నామా స్తుతిస్తుంది. చూసారా? మరి మనం కూడా ఏం చేయాలి, దేవుని స్తుతించాలి. అందుకే ఆమె 11వ వచనంలో రాసిన చూడనప్పుడు, యెహోవా వేల్పులలో నీ వంటి వాడెవడు, పరిశుద్ధతను బట్టి నీవు మహనీయుడవు, స్తుతి కీర్తనలు బట్టి పూజ్యుడవు, అద్భుతములు చేయువాడవు, నీ వంటి వాడెవడు, నీ దక్షిణాస్తమును చాపెతివి, భూమి వారిని మృంగివేసును, నీవు విమోచించిన ఈ ప్రజలను నీ కృపచేత తోడుకొని పోతివి అని ఆమె దేవుని గణపరుస్తూ ఉంది. ఆ మొక్కదే గణపరచడం కాసమా, ఆమెతో పాటు ఇశ్రాయేలీలు అందరూ కూడా దేవుని గణపరుస్తూ ఉన్నారు, కొనియాడుతూ ఉన్నారు, కీర్తిస్తూ ఉన్నారు. ఇంకా మనం గమనించినట్లయితే ఎఫెసీ పత్రికలోకి వెళ్దాం. ఎఫెసీ పత్రిక మనం గమనించినట్లయితే ఎఫెసీ పత్రిక మనం చూసినట్లయితే 3వ అధ్యాయం చూద్దాం. ఎఫెసీ పత్రిక 3వ అధ్యాయం 3వ అధ్యాయం మనం గమనించినట్లయితే 3వ అధ్యాయం 20వ వచనం చూద్దాం. 20వ వచనం 20-21 కలిసే ఉంది చూద్దాం. మనలో కార్యసాధకమైన తన శక్తి చొప్పున మనము అడుగు వాటికన్నిటికంటేను ఊహించు వాటన్నిటికంటేను అత్యధికముగా చేయ శక్తిగల దేవునికి క్రీస్తు యేసు మూలముగా సంఘములో తరతరములు సదాకాలం మహిమ కలుగునుగాక అని. ఎలాంటి గొప్ప దేవుడు, మనం అడుగు వాటికంటే ఊహించు వాటికంటే అత్యధికమైన గొప్ప కార్యాలు చేయగలిగిన దేవుడు. ఇశ్రాయేల్ ప్రజలు అనుకున్నారా ఎర్ర సముద్రం పాయలవుతుంది, మనం సురక్షితంగా అవతలకు వెళ్తాము, దేవుని స్తుతిస్తామని వారు ఊహించారా? ఊహించలా. వారి ముందున్నది ఎర్ర సముద్రమే. వారికి ఎంతో భయం కలిగింది. ఆ సమయంలో మేము చనిపోతామే అనుకున్నారు వాళ్ళు. కానీ ఆ సమయంలో దేవుని యొక్క గొప్ప కార్యాన్ని వారు చూశారు. వారు ఊహించిన దానికంటే వారి ఆలోచనకు మించిన కార్యాన్ని దేవుడు అక్కడ చేసిన దేవుడుగా ఉన్నాడు. ఇక్కడ మనం గమనించినట్లయితే అడుగు వాటికన్ని అన్నిటికంటేను ఊహించు వాటి అన్నిటికంటేను అత్యధికముగా చేయ శక్తి గల దేవునికి మహిమ. మన జీవితంలో కూడా మనం కూడా అలాగే అనుకుంటాం. మనకున్న క్లిష్ట పరిస్థితులను బట్టి మనం ఎలా ఆలోచిస్తాము, ఎంతో దిగులు పడిపోతూ ఉంటాం, ఎంతో వేదన చెందుతాం, ఎంతో కలవరపడతాం. ఇంకా నా పరిస్థితి ఇంతే అని మనల్ని మనం దిగజార్చుకునే పరిస్థితిలోకి వెళ్ళిపోతూ ఉంటాం. అలాంటి సమయంలో దేవుడు చెప్తున్నాడు, మీ పట్ల నేను గొప్ప కార్యాలు చేసే దేవునిగా ఉన్నా, మీరు ఏం చేయాలి? నన్ను స్తుతించాలి. మనకున్న పరిస్థితులన్నిటి బట్టి మనం స్తుతి చేయడం నేర్చుకోవాలి. ఎప్పుడైతే దేవుణ్ణి స్తుతిస్తూ ఉంటామో మన ప్రతి కష్ట పరిస్థితి కూడా అది సరళమైపోతుందంట, సునాయాసమైన మార్గంలాగా అయిపోతుందంట. ఇంకా మనం గమనించినట్లయితే ఇంకా చూసినట్లయితే ఇంకా చూద్దాం ఒక మాట. 2వ తిమోతి పత్రిక 4వ అధ్యాయం 18వ వచనం చూద్దాం. ఇక మీదట 4వ అధ్యాయం చూద్దాం 18వ వచనం. ప్రభువు ప్రతి దుష్కార్యము నుండి నన్ను తప్పించి తన పరలోక రాజ్యమునకు చేరినట్టు నన్ను రక్షించును. ఇంకెందుకు స్తుతించాలి దేవుని అంటే ఇక్కడ చక్కని మాట. ప్రతి దుష్కార్యము నుండి నన్ను తప్పించి తన పరలోక రాజ్యము
పరలోక రాజ్యమునకు చేరినట్లు నన్ను రక్షించును. మనం అందరం కూడా ఈ లోకంలో జీవిస్తూ ఉన్నాం. సాతానుడు ఏదో ఒక విధంగా మనల్ని లోకంలోకి లాగేయడానికి చూస్తూ ఉంటాడు. అటు ప్రతినిత్యము కూడా మనతో పోరాటం చేస్తూనే ఉంటాడు. ఏదో ఒక పరిస్థితి ద్వారా మనతో పోరాటం చేస్తూనే ఉంటాడు. ఆ సమయంలో దేవుడు ఏం చేస్తాడంట, ప్రతి దుష్కార్యం నుండి నన్ను తప్పించి, దేవుడు ఏం చేస్తాడు, సాతాను వల్ల మనం చిక్కుపడకుండా దేవుడు ఎప్పటికప్పుడే మనల్ని తప్పించి కాపాడుతూ ఉంటాడంట దేవుడు. అందుని బట్టి మనం ఏం చేయాలి, దేవుని స్తుతించాలి. చూసారా దేవునికి ఎంత శ్రద్ధ ఉందో మన పట్ల. మనం అనుకుంటాం నా పట్ల శ్రద్ధ కలిగిన వారు ఎవరున్నారులే అని మనం ఈజీగా ఆలోచిస్తూ ఉంటాం. కానీ దేవునికి ఎంత శ్రద్ధ ఉందో చూసారా. అడుగడుగున సాతాను నిన్ను వెంటాడుతూ ఉన్నప్పటికీ వాడి వల నుంచి నిన్ను తప్పించి నిన్ను పరలోక రాజ్యం చేరే విధంగా నిన్ను నడిపిస్తూ ఉంటాడంట దేవుడు. ఎంత గొప్ప దేవుడు కదా. ఈ మాట ఎంత గొప్ప మాట. అటు దేవునికి మనం ఎన్ని స్తుతులు చెల్లిస్తే ఆయన రుణం మనం తెచ్చుకోగలం. మనం ప్రాణం పోయిన తర్వాత మన పరలోక రాజ్యం చేరతామన్న గ్యారంటీ ఏమైనా ఉందా? ఏం లేదు. కానీ పరలోక రాజ్యానికి చేరే విధంగా సాతాను నుండి మనల్ని తప్పిస్తూ మనం నడిపిస్తున్న దేవునికి మనం ఎన్ని స్తుతులు చెల్లిస్తే ఆయన రుణం మనం తెచ్చగలం. ప్రతిరోజు, ప్రతి క్షణం, ప్రతి నిమిషం, ప్రతి గడియ దేవుణ్ణి మనం స్తుతించబద్దులమై ఉన్నాం. మరి ఇంకా మనం గమనించినట్లయితే మొదటి పేతురు పత్రిక చూద్దాం. మొదటి పేతురు పత్రిక 4వ అధ్యాయం. మొదటి పేతురు పత్రిక 4వ అధ్యాయం మనం గమనించినట్లయితే మొదటి పేతురు పత్రిక 4వ అధ్యాయం చూసినట్లయితే చక్కని మాట ఉంది. మొదటి పేతురు పత్రిక 4వ అధ్యాయం 11వ వచనం. ఒకడు బోధించిన ఎడల దైవోక్తులను బోధించినట్లు బోధింపవలెను. ఒకడు ఉపచారము చేసిన ఎడల దేవుడు అనుగ్రహించు సామర్థ్యం నొంది చేయవలను. ఇందువలన దేవుడు అన్నిటిలోనూ యేసుక్రీస్తు ద్వారా మహిమపరచబడును. యుగయుగములు మహిమయు ప్రభావమును ఆయనకుండును గాక. ఆమేన్. ఇక్కడ గమనించినట్లయితే ఇప్పుడు కొంతమంది మాట్లాడుతూ ఉంటారు, ఎంత చక్కగా మాట్లాడతారు. వాళ్ళు మాట్లాడిన కొద్దీ మనకేమనిపించింది, వినాలనిపిస్తూ ఉంటుంది. కొంతమంది పనులు చేస్తూ ఉంటారు, ఎంత పని చేసినా వాళ్ళకి ఏం విసుగాలు ఉండదు. ఇంకొంచెంసేపు పని మనకు చేసి పెడితే బాగుండు అన్నట్టు ఉంటారు. అలా చేపించేది ఎవరు? దేవుడే. అట్లాంటి అనుకూలమైన మనసుని ఇచ్చింది ఎవరు? దేవుడే. దాన్ని బట్టి కూడా మనం ఏం చేయాలి? దేవుని స్తుతించాలి. అందుకే దేవుడు ఇక్కడ చక్కని మాట చెప్తాడు, ఒకడు బోధించిన ఎడల దైవోక్తులను బోధించినట్లు బోధింపబోలేను. దేవుని మాటలు చెప్పినట్లుగా మనం దేవుడు ఎట్లా మాట్లాడతాడో ఆ విధంగా మనం మాట్లాడాలంటే ఇతరులకి. అందుని బట్టి కూడా మనం ఏం చేయాలి? దేవా నీ వల్లే నేను మాట్లాడడానికి నాకు సాయం చేయనైనా అని ఆధారపడుతూ దేవుని మనం స్తుతించాలి. నీ వల్లే నువ్వు ఎట్లా ఉపచారం చేసావో నేను కూడా అట్లా ఉపచారం చేయడానికి నాకు సహాయం చేయనైనా అని అడుగుతూ దేవుని ఏం చేయాలి? మనం స్తుతించాలి. స్తుతిస్తూ దేవుడు చేసినట్లుగా చేయాలి. దేవుడు చెప్పినట్లుగా, దేవుడు బోధించినట్లుగా మనం కూడా బోధించాలి. అప్పుడు ఏమైతే మన ద్వారా దేవుని నామం స్తుతించబడుతుంది, ఘనపరచబడుతుంది, కొనియాడబడుతుంది, కీర్తించబడుతుంది. అప్పుడు ఎవరికి మహిమ కలుగుతుంది? దేవునికి మహిమ కలుగుతుంది. నీ ద్వారా, నా ద్వారా, మనందరి ద్వారా. ఇంకా మనం గమనించినట్లయితే ఇదే పేతురు పత్రిక, 2వ పేతురు పత్రిక మనం గమనించినట్లయితే 3వ అధ్యాయం చూద్దాం. 3వ అధ్యాయం ఒక్క మాట చూద్దాం. మన ప్రభువును 18వ అధ్యాయం 3వ అధ్యాయం 18వ వచనం చూద్దాం. మన ప్రభువును రక్షకుడునైన యేసుక్రీస్తు అనుగ్రహించు
కృపయందును జ్ఞానమందును అభివృద్ధి పొందుడి. మనం దేవునిలో అభివృద్ధి పొందులాగన దేవుని స్తుతించాలి అంటే, దేవుని కృపలో అభివృద్ధి పొందులాగన దేవుని మనం స్తుతించాలంట. దేవుని జ్ఞానంలో అభివృద్ధి పొందడానికి దేవుని స్తుతించాలంట. మరి దేవుడు చూడండి, ఇక్కడ మనం చక్కని మాట, ప్రభువును రక్షకుడినైన యేసుక్రీస్తు అనుగ్రహించు. మన ప్రభు ఎవరు? యేసు ప్రభువే. ఆయన మనందరికీ యజమానైన, ఆయన మన ప్రభువు, ఆయన మన రక్షకుడు. మన ఈ లోకంలో నుంచి, శాపంలో నుంచి, ఉగ్రతలో నుంచి, మరణమైన స్థితిలో నుంచి రక్షించడానికి వచ్చిన రక్షకుడైన ఆ దేవుడు అనుగ్రహించిన ఆ జ్ఞానాన్ని బట్టి, ఆ కృపను బట్టి మనం ఏం చేయాలంటే దేవుని స్తుతించాలండి. మరి ఇంకా మనం గమనించినట్లయితే ఇంకోటి చూద్దాం, యూదా పత్రికలోకి వెళ్దాం. యూదా పత్రిక మనం గమనించినట్లయితే యూదా పత్రిక 24వ వచనం చూద్దాం. 24వ వచనం, 25వ వచనం రెండు కలిసే ఉన్నాయి చూద్దాం. తొట్టిల్లకుండా మిమ్మల్ని కాపాడుటకును తన మహిమ ఎదుట ఆనందముతో మిమ్మల్ని నిర్దోషులుగా నిలవబెట్టుటకును శక్తిగల మన రక్షకుడైన అద్వితీయ దేవునికి మన ప్రభు అయిన యేసుక్రీస్తు ద్వారా మహిమయు మహాత్మ్యమును ఆధిపత్యమును అధికారమును యుగములకు పూర్వమును ఇప్పుడును సర్వయుగములను కలుగునుగాక. ఆమేన్ అన్నాడు భక్తుడు. మనం ఏ విధంగా కూడా ఈ లోకంలో తొట్టిల్లిపోకుండా కాపాడేది ఎవరు అంటే దేవుడే. సహజంగా చిన్న చిన్న పరిస్థితుల్లోనే తొట్టిల్లిపోతూ ఉంటాం, జారిపోతూ ఉంటాం, దేవుళ్ళ నుంచి జారిపోతూ ఉంటాం. మనకు ఎదురైన పరిస్థితులు ఎలా ఉంటాయంటే, ఈ లోక పరిస్థితులు ఏదో ఒక చిన్నదానిలో కూడా మనం చిక్కుపడిపోయేటట్లుగా సాతానుడు చేస్తూ ఉంటాడు. కానీ చిన్న విషయాల్లో కూడా తొట్టిల్లిపోకుండా మనల్ని కాపాడేది ఎవరు అంటే ప్రభువైన యేసుక్రీస్తే. తొట్టిల్లకుండా మిమ్మల్ని కాపాడుటకును తన మహిమ ఎదుట ఆనందముతో మిమ్మల్ని నిర్దోషులుగా నిలవబెట్టుటకు. వా, ఎంత గొప్ప మాట! దేవుని ఎదుట మనము ఎలా నిలబడాలంట? ఆనందంగా నిలబడాలంట. అలా ఆనందముతో మిమ్మల్ని నిర్దోషులుగా నిలవబెట్టుటకును. నిలబెట్టేది ఎవరు? మనం కాదు. ఆనందంతో నిర్దోషులుగా. ఎప్పుడు ఒక వ్యక్తి ఎదుట మనం సంతోషంగా ఉండగలం? మనలో ఏ అవిధేయత లేనప్పుడు మనం సంతోషంగా నిలబడగలం. మనలో ఏ అతిక్రమం లేనప్పుడు, మనం నిర్దోషంగా ఉన్నప్పుడు ఇతర వ్యక్తులతో మనం చక్కగా మాట్లాడగలం కదా. మరి ఇక్కడ దేవుడు చెప్తున్నాడు, తన మహిమ ఎదుట ఆనందముతో నిర్దోషులనుగా నిలవబెట్టుటకు. దేవుడంట మనల్ని నిర్దోషులుగా నిలవబెట్టుటకు ఎలాంటి దేవుడైనా శక్తి కలిగిన దేవుడు అంట. ఎంత గొప్ప దేవుడిని కలుగున్నాం కదా. మొదట తొట్టిల్లకుండా మనల్ని కాపాడుతూ ఉంటాడు. తర్వాత ఆయన మహిమ ఎదుట మనల్ని నిర్దోషులుగా నిలబడతాడంట, ఆనందంతో నిలబడతాడంట. దేవుని ఎదుట నిలబడగానే మనలో ఏం కలుగుతుంది? సంతోషం కలుగుతుంది అనమాట, ఆనందం కలుగుతుంది అనమాట. బా, ఎంత గొప్ప దేవుడు నేను కలుగున్నాను. దేవ, ఎంత గొప్ప భాగ్యాన్ని ఇచ్చావునైనా, నీ ఎదుట నేను సంతోషంగా నిలబడే కృపనిచ్చావునైనా, నీకు స్తుతులు ప్రభు. నేను నిర్దోషిగా ఉండడానికి సహాయం చేసావయ్యా, నీకు స్తుతులు నాయన. నేను ఎక్కడ కూడా జారిపోకుండా నన్ను కాపాడుతున్నావయ్యా, నీకు స్తుతులు ప్రభు అని మనం ఏం చేయాలి? దేవుని స్తుతించే బద్దులమై ఉన్నాం. ఒకరోజు స్తుతించి ఊరుకోవడం కాదు. కూర్చున్నా, లేచినా, నుంచున్నా, పడుకున్నా, ఏం చేస్తున్నా సరే ఏం చేయాలి? దేవుని స్తుతించాలి. ప్రతి కష్ట సమయంలో మనల్ని నిలవబెట్టగలిగింది ఏంటయ్యా అంటే ఈ స్తుతే. నీకున్న ప్రతి పరిస్థితిని బట్టి దేవుని స్తుతించు. ఎన్ని గొప్ప కార్యాలు నీ జీవితంలో చూడగలుగుతావు ఒకసారి చూడు. ఎప్పుడైనా మనం దేవుని స్తుతించామా?
తప్పనిసరిగా దేవుని స్తుతించడం నేర్చుకోవాలి. మా అమ్మగారు బ్రతుకున్నప్పుడు ప్రతిరోజు దేవుని స్తుతించేది. తను చెప్పాలనుకున్న స్థుతులు ఒకవేళ ఆ రోజుకి కంప్లీట్ అవ్వకపోతే కొంచెంసేపు నిద్రపోయినాకైనా లేచి తెల్లారే లోపల మళ్ళీ ఆ స్థుతులు, తను అనుకున్న స్థుతులన్నీ కంప్లీట్ చేసేది. మరి మనం కూడా ఈ దినాల్లో ఎలా ఉండాలి, ఎలా నడుచుకోవాలి అంటే మనం కూడా దేవుని స్తుతించే వ్యక్తులంగా ఉండాలి. స్తుతి దేవుని యొక్క గొప్ప కార్యాలు చూడటానికి మన యొక్క మార్గాన్ని సరళపరిచేదిగా ఉంటుంది. మన మార్గంలో ఉన్న అడ్డురాయిని తొలగించే విధముగా ఈ యొక్క స్తుతి సాతాను శక్తిని అడ్డగిస్తుంది. మనం ఎప్పుడైతే స్తుతిస్తామో అప్పుడు శత్రువు మన ఎదుట నిలబడలేడు. ఆడు ఎంత బలవంతుడైనప్పటికీ, ఆడెంత శక్తివంతుడైనప్పటికీ నువ్వు ఎప్పుడైతే స్తుతించడం మొదలు పెడతావో సాతానుడు నీ ముందు నిలబడలేడు. జయం నీదే. ఎందుకని? ఎప్పుడు నీ నోట ఏం ఉంచుకున్నావు? స్తుతించుకున్నావు కాబట్టి, దేవుణ్ణి స్తుతిస్తున్నావు కాబట్టి. మనసారా దేవుని స్తుతించాలి, హృదయం అంతటితో దేవుని స్తుతించాలి. ఆయన స్తుతులకు పాత్రుడైన, ఆకాశమైన సింహాసనం, భూమి అయిన పాదపీఠం, ఆయన పాదాలు ఎదుట మనం ఉన్నాం. కాబట్టి మనం ఏం చేయాలి? ఎప్పుడు కూడా నిరంతరము ఆయన స్తుతించవలసిన వారమే అన్నమాట. మరి ఇక్కడ దేవుడు చక్కని మాట ద్వారా మనతో మాట్లాడుతున్నాడు. ఇంకా మనం గమనించినట్లయితే హెబ్రీ పత్రికలోకి వెళ్దాం. హెబ్రీ పత్రిక 13వ అధ్యాయం చూద్దాం. హెబ్రీ పత్రిక 13వ అధ్యాయం 21వ వచనం చూద్దాం. 21వ వచనం. 21వ వచనంలో మనం 20, 21, 2 కలిసి ఉన్నాయి. 3వ లైన్ నుంచి చూద్దాం. 3వ లైన్ నుంచి, దేవుడు యేసుక్రీస్తు ద్వారా తన దృష్టికి అనుకూలమైన దానిని మనలో జరిగించుచు ప్రతి మంచి విషయంలోనూ తన చిత్త ప్రకారం చేయుటకు మిమ్మును సిద్ధపరచునుగాక. ఇక్కడ మనం గమనించినట్లయితే మనం అనుకుంటాం, నేను చాలా మంచిదాన్ని, నేను చాలా మంచోడిని, నేను అన్ని మంచి పనులే చేస్తానని అనుకుంటాం. మనం మంచి పనులు చేయించేది ఎవరు? ప్రభువైన యేసుక్రీస్తే. అక్కడ మనం గమనించినట్టయితే ప్రతి మంచి విషయంలోనూ తన చిత్త ప్రకారము చేయుటకు మిమ్మును సిద్ధపరచునుగాక. మనం అడగాలి, ఒకవేళ నువ్వు మంచి పనులు చేయలేకపోతున్నావా, నువ్వు దేవుని అడుగు, దేవా ప్రతి మంచి విషయంలో నీ చిత్తం నా పట్ల జరుగులాగునా నన్ను సిద్ధపరచు ప్రభువా, నాకు సహాయం చేయ ప్రభువా అని అడుగు. ఒకవేళ నువ్వు మంచి పనులు చేస్తున్నావా, ఆ మంచి పనులు చేయించేది ఎవరు? ప్రభువైన యేసుక్రీస్తే. ప్రభువైన యేసుక్రీస్తు ద్వారా తండ్రి అయిన దేవుడు నీలో జరిగిస్తున్నాడు. కాబట్టి నువ్వేం చేయాలి? దేవుని స్తుతించాలి. దేవా మంచి పనులు చేయడానికి నాకు సహాయం చేస్తున్నావు నాయన అని దేవుని మనం స్తుతించాలి. చేయలేకపోతే దేవుని పైన ఆధారపడాలి. ఆధారపడి మనం ఏం చేయాలంటే దేవుని స్తుతించే వ్యక్తులంగా ఉండాలన్నమాట. ఇంకా మనం ఇంకొక మాట చెప్పుకొని ముగించుకుందాం. ప్రకటన గ్రంథంలోకి వెళ్దాం. ప్రకటన గ్రంథం మనం గమనించినట్లయితే 1వ అధ్యాయం, ప్రకటన గ్రంథం 1వ అధ్యాయం, ప్రకటన గ్రంథం 1వ అధ్యాయం 5, 6 వచనాలు చూద్దాం. 6వ వచనం చూద్దాం. మనలను ప్రేమించుచు తన రక్తం వలన మన పాపముల నుండి మనల్ని విడిపించిన వానికి మహిమయు ప్రభావమును యుగయుగములు కలుగునుగాక. ఆమేన్. ఆయన మనలను తన తండ్రి యొక్క దేవునికి ఒక రాజ్యముగాను యాజకులను గాను చేసెను. చూసారా, మన పాపము నుండి మనల్ని విడిపించాడంట దేవుడు. మొదటగా అసలు అందుకోసం దేవుని మనం స్తుతించాలి. ఎందుకంటే
మన పాపాల నుంచి దేవుడు మనల్ని విడిపించాడు, తన రక్తంతో మనల్ని కడిగాడు, తన బిడ్డలుగా మనల్ని చేశాడు. ఎంత గొప్ప దేవుడు కదా. మన యొక్క అవిధేయతల నుండి మనల్ని విడిపించగలిగిన వారు ఈ లోకంలో ఎవరైనా ఉన్నారా? ఎవరు లేరు. కానీ మన పట్ల ఎవరు బాధ్యత తీసుకుంటున్నారు? యేసు ప్రభు బాధ్యత తీసుకొని మన పాప భారం అంతా కూడా తన మీద వేసుకొని మన కోసం ఆ కలువరి సిలువలో ఆఖరి పొట్టు వరకు రక్తం కార్చి మనలను మన పాపం నుంచి విడిపించిన వ్యక్తిగా ఉన్నాడు. అందుని బట్టి మనం ఏం చేయాలి? దేవుని స్తుతించబద్దులమే ఉంది. మరి ఇక్కడ దేవునికి ఎప్పుడు కూడా మహిమ ప్రభావములు మనం ఆరోపించాల్సిన వ్యక్తులంగా ఉన్నాం. ఇప్పటి వరకు మన జీవితంలో స్తుతులు చెప్పడం అనేది మనకి ఎప్పుడు తెలియదా? కనీసం ఈ రోజు నుంచైనా మనం నేర్చుకోవాల్సిన, ఇప్పటి నుంచైనా నేర్చుకోవాలి. నేర్చుకుంటే దేవుడు మన స్తుతులపైన ఆసీనుడయ్యే దేవుడు అంట. స్తుతి సింహాసనం అనేది నీ హృదయంలో ఆయనకు వెయ్యి. ఇంటికి వచ్చిన అతిథులకు ఏం వేస్తాం? మనం కుర్చీ వేస్తాం కూర్చోడానికి. అలాగే మన హృదయంలో కూడా కుర్చీ వేయాలి. ఎవరికి? దేవునికి. ఏ విధమైన కుర్చీ వేయాలి అంటే స్తుతి అనే కుర్చీ వేసి ఆయన కూర్చోబెట్టు. ఎప్పుడైతే నువ్వు స్తుతించడం మొదలు పెడతావో ఆ స్తుతులపైన ఆసీనుడైన దేవుడు నీ యొక్క ప్రతి స్తుతిని అంగీకరించి నీ ప్రతి మార్గాన్ని ఆయన సరళం చేసే దేవుడు ఉన్నాడు. మనందరం కూడా దేవునికి ఈ దినం నుంచి స్తుతులు చెప్పడం మనం నేర్చుకునే వారంగా ఉన్నాం. ఆయన ఘనతకు అర్హుడైన దేవుడైన మరి మనము ఘనపరచడానికి ఆయన అర్హుడైన దేవుడు ఉన్నాడు. కాబట్టి మనం ఆయన ఘనపరిచే వారంగా ఉండాలి, ఆయన కొనియాడే వారంగా ఉండాలి. మనం ఇంత చదువుకున్నాం కీర్తన గ్రంథం 99వ కీర్తనలో మనం ఏం చదువుకున్నాం ఒకసారి చూసుకున్నాం. మనం ఒకసారి చూద్దాం ఆ మాటను. 99వ కీర్తన, మన దేవుడైన యెహోవాను ఘనపరచుడి, ఆయన పాదపీఠం ఎదుట సాగిలపడుడి, ఆయన పరిశుద్ధుడు. ఆయన ఎందుకు స్తుతించాలి, ఎందుకు గణపరచాలి, ఎందుకు ఆరాధించాలి అంటే ఆయన గొప్ప దేవుడు కాబట్టి, పరిశుద్ధుడు కాబట్టి, ఆయన నీతిమంతుడు కాబట్టి, ఆయన మన కోసం ప్రాణం పెట్టిన దేవుడు కాబట్టి, మనం ఈ లోకంలో ఏ విధంగా కూడా జారిపోకుండా మనల్ని కాపాడి ఆయన పరలోక రాజ్యానికి తీసుకెళ్ళడానికి సిద్ధపడుతున్న దేవుడు కాబట్టి మనం ఆయన్ని స్తుతించే బద్దులమై ఉన్నాం. ఇప్పుడైనా మన హృదయాన్ని తెరిచి మనము దేవుని స్తుతిద్దాం. మన ముందున్న ప్రతి పరిస్థితిని బట్టి, అది క్లిష్ట పరిస్థితి అయినా, అది అనుకూల పరిస్థితి అయినా, ప్రతికూల పరిస్థితి అయినా, ఏ పరిస్థితి అయినా సరే మనము దేవుని స్తుతించడం నేర్చుకోవాలి. అప్పుడే మన ప్రతి మార్గము సరళమవుతుంది. ప్రార్థన చేసుకుందాం.